บายดีจ้า สบายดีพี่น้อง สบายดีสุขุสุขคนค่ะ สวัสดีตอนเย็นนะคะ ที่บ้านสวนจ้า ฝนบ่ตกหลายมื้อ มาเลาะเบิ่งต้นไอ้ดาวเรืองข่อย ต้นดอกดาวเรือง มีตัวตายนำเด้อ ตายสิได้เสริมใหม่วะคะ ฝนบ่ตกใส่แล้วมันตาย เพราะว่าแต่มื้อที่ปลูกแล้วฝนบ่ห้าม แต่ว่านั่งรถหดน้ำไปรอบหนึ่งแล้ว โอ้ ตายนำวะ มันแห้งโคตร มันก็มาเลาะเบิ่งว่ามันแดดแฮง สิได้เสริมใหม่ สาธุ มื้อแลงฝนตกนะแม่เนาะ บรรยากาศยามแลงที่บ้านสวนของเราจ้า พี่น้องจ้า นี่ถ่ายจากมุมนอกเข้าไปเด้นี่ มุมนอกเข้าไป ต้นไทรเกาหลีก็กำลังเริ่มใหญ่แล้วจ้า ไฟก็ซ่อมแล้วแล้ว เฮ็ด 3 มื้อจั่งได้แล้วพี่น้องเอ้ย เบิด 7,000 กว่า รวมทั้งบิลอยู่ในร้านนี่น่าจะ 8,000 พุ้นแหละ เพราะว่าที่จ่ายเพิ่นน่ะก็เท่าใดแล้ว ก็เฮาซื้อสายไฟของเฮาที่แบบว่า สายไฟให้เพิ่นเดินใหม่ให้หั้นนะ หวังว่าจะเป็นครั้งสุดท้ายนะคะ เมื่อย ไฟมันบ่ได้มาตรฐาน ทาสีหัวมื้อก่อนอะ แดดแฮงก็ทาบ่แล้ว มื้ออื่นก่อน บ่มื้ออื่นก็มื้อฮือ มื้ออื่นว่าสิไปเวียกอยู่ มื้อฮือจั่งสิทา นี่จ้ะ บรรยากาศต้นไม้สีเขียวๆ ต้นหมากส้มก็กำลังแตกยอดนะ บรรยากาศดีเลยพี่น้อง ค่ำมาเสียงนกเสียงกานะคะ นี่ สิพาไปเบิ่งวิวบรรยากาศยามแลง ต้นไม้กำลังเริ่มใหญ่เริ่มเขียวนะ บรรยากาศยามแลง นี่ ไฟ ไฟข้างเฮือนนี่ยังบ่ทันได้ต่อ พุ้นแหละ มีเงินพุ้นแหละ ถ้าต่อบาดเดียว ต่อไฟข้างเฮือน ไฟห้องนี่มันได้ต่อเด้อ มีไฟปลั๊กเสียบอันเดียว ก็ดูสะอาดสะอ้างตานะคะ ส่วนต้นอันนี้เขาก็กำลังเริ่มใหญ่เลย ต้นพุทรามันใหญ่ไวอยู่แล้วพี่น้อง พุทราหวังว่าจะไม่ตายนะคะ นี่ค่ะ ก็หดน้ำเมื่อกี้นี่ ย่านมันตาย กับหดไทรเกาหลี ย่านไทรเกาหลีตาย กลัวไทรเกาหลีมันตาย ก็เลยรดน้ำไทรเกาหลีนี่จ้ะ นี่ ซุมื้อนี้กินข้าวกินน้ำก็สะดวกได้กินอยู่นี่ เพราะบ่ได้กินในเฮือนแล้ว ก็สิบ่เหม็นเฮือน แล้วก็สิเข้าไปปก ยามมื้อแลงมันออกมา เฮ็ดกิน กินข้าวแล้วจะได้เข้าไปนอน ก็แก๊กๆ อยู่นี่แหละค่ะ มันก็สว่างเสวย ถ้าแต่ติดไฟ ถ้าติดไฟนะคะ อันนี้ หาติดไฟให้มันสว่าง ย่านต้นไทรเกาหลีตายเลยหดน้ำ ฝนบ่ตกหลายมื้อ สู้ต่อไปจ้า มีแต่ค่าใช้จ่าย เมื่อยนำค่าไฟแล้วจนจุก ป้า 7,000 กว่าบาท น้ำตาตกเลย เอาเงิน พอสิเอาเงินมาซื้ออิฐซื้อหยัง มาก่ออันนี้ ก่อกระไดอยู่นี่ ผัดว่าได้จ่ายค่าไฟซ้ำเบิดซ้ำเงิน เบิดซ้ำ หดต้นไทรเกาหลีฮักเอา หดไป หดน้ำไปเมื่อกี้ บ่หดก็ย่านมันตาย มันก็สิแปลกหูแปลกตาเนาะพี่น้อง บ้านก็สิน่าอยู่แบบสะอาดสะอ้างน่าอยู่ วิวสวย นี่ค่ะ ต้นไม้ วิวก็สิงาม วิวสิสวยนะคะ นี่ สิพาไปเบิ่ง แนมเข้ามาแต่ไกลๆ มันสิเป็นจั่งใดวะ วิวไฟสีเหลือง วิวไฟสีเหลืองเหลือง หน่อไม้ หน่อไม้กำลังขึ้นกอ นี่ กำลังขึ้นหน่อใหญ่ แต่ต้นมะพร้าวต้นนี้นะงามอีหลีจ้ะ เบิ่งนะพี่น้อง มันกำลังสัด ฝนเทลงมาอีกนะแม่ คันฝนดีแล้วต้นไม้เฮาสัดเนาะ อันนี้ นี่ ต้นนี้กำลังสัด ตายแล้วฝนบ่ตก ต้นมะม่วงนี่ก็สัดไวขนาด เพราะว่าเฮารด รดจุลินทรีย์ นี่ เป็นพุ่มแล้ว เป็นพุ่มแล้ว จะเดินผ่านมันไม่ได้แล้ว สิพาเบิ่งบรรยากาศยามแลงที่บ้านสวนนะคะ นี่ วิวยามแลง แค่นี้ก็มีความสุขแล้วพี่น้องเอ้ย ตอนมื้อเขาเกาะเฮือนนั่น นั่งเบิ่งเขาเจ้าเบิดมื้อ นั่งยิ้มอยู่ผู้เดียวมีความสุขแบบว่า ความฝันเป็นจริงแล้วนะ ก็มีความสุขแบบ มีความสุขเลยเนาะ ต่อให้เฮ็ดเฮือนแล้ว จนบ่เหลือเงินจักบาท จนแบบว่ามีเงินกินข้าวก็ มันมีความสุขแบบว่าเฮาได้มีเฮือนเป็นของเจ้าของ มันมีความสุขแบบ บอกบ่ถูกว่ะ คือว่ามีความสุข มีความสุขนั่งแยงเฮือนอยู่เบิดมื้อ บ่งามเขาก็งามเฮานี่แหละค่ะ นั่งแยงมีความสุขยิ้มอยู่เบิดมื้อเนี่ย ต้นมะพร้าวข้อยนี่ มันกำลังสัด เกี่ยวข้าวแล้วปีหน้านี่ท่วมหัวเด้นี่ เพราะว่ามันอายุ 1 ปีปลูกได้ส่ำนี้ก็ถือว่าสุดยอดแล้ว ว่าปลูกแต่ซองใบน้อย นี่ วิวบ้านเรา วิวข้างๆ นะคะ นี่จ้ะ วิวหน้าบ้านเรา วิวหน้าบ้าน ซื้อต้นมะม่วงแอปเปิ้ลมาว่าสิปลูก พัดค่ำแล้ว ฝนก็บ่ตก รดน้ำบำรุงไว้อยู่ในฮ่มก่อน เดี๋ยวจะสิปลูก สิปลูกหน้าบ้านนี่แหละ กำลังขุด ขุดเปิดแข็ง แข็ง แข็งแท้แข็งว่าขุดจะบ่ลง สิปลูกนี่ต้นหนึ่ง มุมนี้ต้นหนึ่ง ตรงกลางสิเป็นหนานผัก ก็จะเป็นวิวนะคะ วิวธรรมชาติบ้านเรา สวยบ่จ้า ธรรมชาติบ้านข้อย นี่จ้า เฮือนก็กลายเป็นเฮือนหลังใหญ่ได้บัดนี้ เข้ามาทักทายสบายดี พาชมวิวบ้านสวนนะคะ ยังบ่ทันได้เสร็จสมบูรณ์เด้นี่ ถ่ายเสร็จสมบูรณ์ก็ได้พี่น้อง เหลือทางเข้า เหลือโรยหินยังบ่ทันได้แล้ว ยังได้แล้ว คักบ่วิว วิวฝั่งนี้ก็สิโล่ง โล่งสะอาด แล้วก็บ่เปื้อน เพราะว่าฝนมันบ่สาดเด้ ฝนบ่สาด ไม้ฟอกอากาศกำลังเติบโต กำลังใหญ่ สิฝากบรรยากาศไว้ส่ำนี้ละจ้า พี่น้องจ้า ขอบคุณทุกคนที่ยังติดตามเด้อจ้า บ่ได้ไปไสก็เลยเข้ามาทักทายจ้าพี่น้อง สบายดีเด้อ